흡연 안 하죠. 예. 예, 담배는 안 피워. 흡연하는 거 어떻게 알았어요? 흡연도 알아요? 흡연도 알아요? 담배. 담배 근데 어떻게 알아요, 그걸 갖다? 뭘요? 흡연 하는지 안 하는지 어떻게 아세요? 호흡기가 괜찮으니까. 근데 이게 아. 약해서 흡연하면 아. 호흡기 편도하고 호흡기가 약해서 금방 상해요. 아, 흡연하는 거. 아, 근데 저는 지금 깜짝 놀랐어요. 사실은 이런 진맥, 이거 잡고, 예. 당뇨, 아까 그런 거 뭐, 그런 거 말씀하셨잖아요. 괜찮다고 그러고, 혈압. 뭐, 혈압도 괜찮다고 그러고, 저는 이거, 저는 신기해요. 진짜 처음이어가지고, 이렇게 하는 게 처음이어가지고. 성정, 성격도 다 나와요. 예, 태어나서 처음이에요, 이게. 근데, 아니, 그걸, 점쟁이들은 왜 맞추잖아요. 네. 그런 분위기를 연상케 해가지고 깜짝 놀랐어요, 지금. 아. 아니, 전 처음이어가지고 이렇게 하는 게. 우리가 손에 손금이 있듯이 아. 이 맥에도 아. 24가지 맥이 있어요. 아. 그러니까 승강 부침이 기본이라 그래요. 예. 원래 뛰는 맥, 내리 깔아놓는 맥, 예. 그리고 내리 깔아앉으면서도 아주 잔잔한 맥. 아. 아우, 전 지금, 처음 해보니까, 나 그러니까, 설마 하잖아요. 사람들이 이거 맞아도 어떻게 혈압을 맞추고, 어떻게, 그런 걸, 당뇨 이런 걸 어떻게 보나, 이렇게 정상이고 막 이런 걸 어떻게 하나, 그렇게 생각하는 사람 많거든요? 한 번도 안 오신 분들은 저처럼, 전 지금 깜짝 놀랐어요. 아, 역시. 그래서 혈압약 먹는 사람, 당뇨약 먹는 사람, 맥이 다 달라요. 성격이 느긋한 사람, 소심한 사람, 공격적인 사람, 네. 공격적이지는 않지만 급한 사람. 네. 이런 성격들이 아. 다 이 맥에 맥마다 다 달라요. 아, 그럼 우리 집사람 오면 이제 애기 아직 애기 안 생기거든요. 그래서 엄청 울었어요. 처음에 생리 날 때마다 엄청 울었어요. 생리 한 달에 한 번씩 그날이 오면 엄청 우는 거예요. 막 이게 애기를 못 가지니까. 그래서 내가 편하게 이렇게 이제 생각하라고 있으면 나고 없으면 낳지 말자 이렇게 얘기했거든요. 그래서 근데 이 사람이 전에 한번 그랬어요. 자기 친구가 약을 먹는데요, 한의원에서. 근데 그런 얘기를 한 번 한 적이 있는데 저는 이제 한 번도 안 갔었으니까 또 뭐 이렇게 또 기회가 없어서 안 가게 되더라고요. 그래서 다시 한 번도 안 가봐가지고 병원도 안 가보고 그냥 애기 낳는 생기는 거에 대해서 병원 다시 한 번도 안 가봤거든요. 그러니까 5년 정도면은 거의 이제 무슨 뭐 그런 게 나올 것 같아요. 지금 이렇게 이거 원장님 딱딱 맞추시는 거니까. 근데 사실 오늘 좀 뭐 시간 되면 데려오려고 같이 와이프랑 같이 와서 이제 그 좀 애기가 너무 관절이 바라니까 와이프가. 근데 이게 좀 민감해가지고 이게 본인이 스트레스 엄청 받았잖아요. 어디 가는 데마다 얘기하고 뭐 친구들 이제 애기 돌잔치 같은 때 하면 뭐 친구들 애기 있잖아요. 그러니까 그거에 대해서 엄청 민감해가지고 조심스럽더라고요. 이게 아니 그러면 장인 장모가 더 어리겠는데요? 더 어립니다. 저보다 많이 어립니다. 근데 와이프가 제가 얼굴이 마음에 들었대요. 그 사진 보고. 그러니까 저는 너무 감사하죠. 솔직히 많은 사람들한테 선택받아진 10명 중에 1명 뽑잖아요. 내가 선택되듯이 그런 인생의 로또처럼. 아니 그러면 그 집에 와이프는 TV를 안 보세요? TV 왜요? TV 왜요? 아니 그 TV 연예인들도 아 맞죠. 제가 연예인같이 생겼대요. 와이프는 그러니까 인연은 어느 순간에 온다는 말 있잖아요. 어느 순간에. 아니 이게 그 사장님을 말 이렇게 날이 깎아서 얘기하는 게 아니고 이런 걸 보게 되면 지 눈에 안경이라고. 그렇죠. 그리고 이게 신발 오른짝 옛날에 집신도 짝이 있다고 그러잖아요. 고무신도 짝이 있다고. 근데 조금 할 땐 고무신 주게 되면 그냥 좌우가 똑같이 생겨가지고 그냥 막 신고 다니잖아요. 그렇죠. 왜 앞에 그냥 볼로 가고 그냥 이렇게 생겼으니까 이게 좌우가 있겠냐 싶어서 신으면은 쪼인다고, 발가락이 안 맞다고. 맞아요, 그렇습니다. 제 치를 신어야지 발 잘 맞잖아요. 네, 맞아요. 그것처럼 집신도 이게 보게 되면 그냥 구멍이 뚫려가지고 이렇게 되는데 이게 무슨 좌우가 있겠나 싶어가지고 아무렇게나 신어도 그 발이 안 맞다고요. 그러니까 집신도 짝이 있다는 말이, 고무신도 짝이 있다는 말이, 고무신하고 운동화 신을 수가 없잖아요. 고무신도 좌우가 있는데. 저도 와이프가 이 어플에 핸드폰에 사진 올려놨어요. 그래서 뭐 소개해주는 밴드가 있거든요. 핸드폰에. 그래서 사진 보고 계셔서 카톡으로 보냈어요. 그냥 이렇게 남자들은 원래 그런 거 잘하잖아요. 그래서 너무 마음에 들어서 혼자 살려고 생각하고 있었고, 뭐 결혼하려고 내 나이에 하려더니 애기 둘 딸린 사람, 하나 딸린 사람 이런 사람뿐이 없더라고요, 상대가. 그래서 나는 그냥 혼자 살겠다. 애기 키울 자신도 없고. 자제분 없어요? 예, 아니 전에는 이제 다 전처럼 세무 공무원이니까 지금 뭐 어떻게 이렇게 돼가지고 뭐 아무튼 저는 그때는 살고 싶었는데 어떻게 됐습니다. 근데 아무튼 그래서 이제 지금은 이제 와이프랑 둘이 지금 다 이해하지만은 그래서 깜짝 놀랐어요. 와이프가 나한테 연락이 왔다는 게 깜짝 놀랐어요. 젊은 남자들도 연락이 왔는데 저한테 이렇게 연락이 온 거 보고 내 얼굴이 마음에 들었대요. 그래서 너무 감사하죠, 사실은. 그래서 너무 고맙게 생각하고 항상 뭐 감사한 마음으로 살고 있죠, 항상. 그래서 그런 거 보게 되면 행운도 비운도
내가 무슨 내가 무슨 로또 맞겠어. 맞아요. 그리고 지나가다가 내가 무슨 하도 그냥 마른 하늘에 벼락 맞을 일이 뭐 있어 내가. 맞아요. 이렇게 생각하면 안 된다는 게 언젠가 얻어 걸리는 수가 있다니까. 언제 걸리는 거 많네요. 항상 나는 네. 행운이 없는 사람이라고 생각하면 안 되고 그렇죠. 나에게도 혹시 행운이 예, 예. 이런 걸 항상 갖고 사는 게 맞아요. 이 생각이 이 사람을 만들잖아요. 왜? 예, 예. 길 두 갈래 길 있으면 내가 이쪽 길 갈지 저쪽 길 갈지 누가 등 떠밀어 가지고 이쪽 길로 가라 이게 아니잖아요. 그렇죠. 그래 가다가도 난 이 길 싫어 저쪽으로 가래 이렇게 자기가 생각이 중요한 게 생각이 행동을 만들고 맞아요. 그 행동이 습관이 되고 하는 것들이 맞아요. 생각이 제일 중요한 거다. 그런 것 같습니다. 그러니까 항상 나에게도 행복이 올 수 있구나. 나에게도 행운이 올 수 있구나. 나에게도 재수없는 일이 생길 수 있다. 막 이런 거. 그렇죠. 왜 TV에서나 보던 일이 어떻게 나한테 생길 수 있다고 생각하겠어요. 그렇죠. 그렇죠. 그런 일이 이게 이런 거 보고 뭐라고 그러죠? 뭐 다사 뭐라고 하잖아요. 예, 맞아. 뭐 그런 말이 있어요. 어려운 말을 저는 잘 몰라가지고 머리가 짧아가지고 자꾸 금방 잊어버려요. 저는 자꾸 잊어버리더라고. 저도 이제 60 가까이 돼가지고 이제 막 요즘 60은 뭐 이제 봐봐요. 그래. 지하철도 지금 경로우대를 65세에서 70으로 올린대잖아요. 그러니까 약 좀 센 걸로 줘주세요. 와이프하고 이게 잘 맞게끔 지금 많이 제가 딸립니다. 당연한 건가요? 32살 어리니까 당연한 건가요? 아니죠. 딸리면 안 되죠. 그러니까 원장님 지금 진맥 잡으시는 거 보니까 와 너무 안 딸리겠어요. 전혀 안 딸리겠어요. 그랬으면 좋겠습니다. 안 딸렸으면 좋겠습니다. 이게 나이 60 가까이 되는데 아침에 발기되면서 소변 마려워 깨난다? 이런 소리는 60 먹은 사람들 막 입에서 들어본 적이 없어요. 그거 원래 그게 그렇더라고. 새벽 발기가 안 되면 힘들다 하더라고요. 근데 그거는 남자들 다 이제 다 느끼는 거지만 어느 순간부터 그런 말씀 하시는데 아니 원래 그래요. 그 대북 네. 저 북한에 일시키도 그러고 한국에 돈 빌려주신 사람들도 아침에 고추 서냐 안 서냐 조 안 서는 놈들은 고추 안 서는 놈들은 돈도 안 빌려준대잖아요. 맞아, 그렇다고 하더라고요. 아니 지 몸도 못 일으키는데 나가서 무슨 가정을 일으키겠어요. 맞아요. 저도 와이프하고 결혼한 지 이제 거의 5년 돼가나 횟수로 5년인데 근데 거의 뭐 약 먹거나 비아그라 먹거나 이런 적은 한 번도 없어요, 사실은. 이렇게 뭐 그렇게 그런 게 근데 이제 다만 이제 아무래도 나이가 먹으니까 이제 뭐 이렇게 저도 건강에 신경 쓰죠 많이. 이렇게 근데 뭐 어디 가거나 막 이러지 않아가지고 저도 이렇게 아까 뭐 애기 뭐 그때는 병원 가본 적 한 번도 없다 그랬잖아요. 어디 막 특별한 일 내가 몸이 막 아프지 않으면 잘 안 가가지고 지금 진맥 잡는 거 좀 깜짝 놀랐어요. 왜냐면 제가 안 가가지고 나 이거 맞춘다는 게 너무 놀랐어요 지금. 아니 그러면은 와 저 역시 의사는 의사입니다. 와 그래서 의사 하는구나. 손목 잡아본 게 지금 몇만 명을 잡아봤는데요. 와 그래서 그걸 어떻게 맞춘다는 게 그게 직업인데요. 그래도 저는 깜짝 놀랐어요. 이거 모르는 사람들 많을 거예요, 근데. 아니, 다 혈압, 당뇨 다 맞추는 게, 저는 혈압기 재잖아요. 이렇게 병원 가면 재잖아요, 이걸로. 저 그 생각만 했지, 이렇게 맞춘다는 거 저는 처음, 와, 진짜 저는. 조선시대 혈압기가 어디 있었어요? 와, 그러네요. 침 넣고 나올게요. 예, 알겠습니다, 예. 와. 깜짝 놀랐습니다. 와, 깜짝 놀랐습니다. 혈압 재가지고 혈압도 맞추고. 당뇨도 맞추고 다 맞추네요. 와, 나는 진짜 너무 놀랐네요. 와, 너무 놀랐습니다. 혈압, 당뇨 다 맞추네요. 와, 깜짝 놀랐습니다. 어떻게 그렇게 진맥을 잡아가지고 혈압도 정상이라고, 당뇨도 없다라고, 담배도 안 태운 거 맞추고, 와, 나는 이거 점쟁이 위들 가면 왜 딱딱 맞추잖아요. 그런 걸 연상케 하네요. 와, 대박입니다, 대박. 아무튼, 신기합니다. 좀 이렇게 맞춘다는 게, 우리 점쟁이한테 가면 다 맞춘다 그러잖아요. 근데, 그것도 나는 뭐 아직 내가 겪어보진 않아가지고 그걸 또 모르겠는데 일단 한의원에서 지금 박세원 원장님이 딱 맞추는 거 보니까 저는 지금 깜짝 놀랐어요. 와 진짜 이렇게 맞추는구나. 그러니까 병도 고치죠. 와 대박이다 대박. 대박입니다 대박. 너무 놀랐습니다. 와 진짜 대박입니다 대박.
나는 머리가 빠져서 이거 머리 빠진 것 때문에 이게 좀 머리 신경 쓰이고요. 이게 근데 몰라 고칠 수 있는지 없는지 약을 먹어봐야 되겠습니다. 일단 조제해서 약을 먹어보도록 하고 그다음에 여러 가지 보도록 하겠습니다. 와 진짜 깜짝 놀랐습니다 원장님. 와 나는 진짜 오늘 오늘 놀랄 게 뭐 있어요? 아니 살면서 이거 내가 이제 안 왔으면 여기 안 왔으면 사실 죽을 때까지 이거 모르고 죽을 거 아니에요. 이렇게 이거 다 맞추는구나 이거 혈압 당기는 걸 진맥으로 맞추. 진짜 이거 모르는 사람 많아요 한국에 진짜. 아니 술 많이 먹는 사람도 먹어보고 참이 쓰리다 후레시다. 그거랑 비슷해 원리가? 똑같은 거예요. 그렇구나. 저는 그리고 그렇게 혼자 먹을 때 맥주를 집에서 좀 먹어가지고 맥주 먹으면 이렇게 캔맥주를 몇 개 정도 이렇게 집에서 혼자 2000cc 정도면 딱 맞더라고 그냥. 한 달에 한 번 이렇게 먹어요 가끔 같다. 그렇게 많이 먹고 뭐 포만적으로 먹고 그렇게 먹고 그냥 그래도 건강하다니까 너무 기분이 좋아요. 아무튼 신장 콩팥 관리하고 편도 기관지 관리 잘하세요. 약하니까. 네 잘해야죠. 콧물이 맨날 나요. 콧물 아침마다 콧물이 나는데요. 저녁에 괜찮아. 딱 나오면 괜찮아요. 밖에 나오면 괜찮은데 아침에 일어나자마자 맑은 콧물 있죠. 그게 나오고 뜨거운 음식 먹을 때 나올 수도 있고 그게 콧물이. 그 정도는 괜찮아요. 그거는 뭐 원래 엄청 오래됐어요. 코에서 콧물 나와야지 코에서 눈물 나오면 안 되잖아요. 맞죠. 그런가? 아니 코에서 콧물 나와야지 코에서 눈물 나오면 안 되잖아요. 코에서 고름 나오거나 이러면 비정상인데 코에서 콧물 나오는 건 괜찮아요. 그 콧물이 누러냐 뭐 달구사냐 재채기 나오면서 하겠다가 막 비말 날리냐 이게 문제인 거지. 코에서 콧물 나오는 건 당연한 거예요. 원장님 개그맨 했으면 좋겠어요. 개그맨. 아니 왜요? 개그맨 그런 말씀 들어보신 적 있으시죠? 아니, 개그맨 했으면 처음에 한국에 갔을 때 이게 개그맨 했으면 좋겠다 이런 말씀 들어보신 적 있죠? 아니 그런 빵빵 터지니까 이렇게 말씀하실 때 그게 그런 거 있어요. 약간 좀 분위기가 그런 말씀 들어본 적 있어요? 개그맨 하면 잘할 것 같다고? 그래서 가끔 그러더라고요. 네, 옛날에 그러자면 근데 전철우 씨라고 한국에 오자마자 그 이봉원 씨하고 차영락 씨하고 잘 알아요. 전철 제주도에서 지금 시당하잖아요. 빵빵 터졌어요. 북한 사투리를 개그 대동강 편지 보셨어요 혹시 그거? 다 대동강 편지 봤어요? 개그 코너? 네, 빵빵 터졌어요. 얼마나 인기 좋았다고요? 그래도 더 많이 벌었어요. 그거 안 웃기던데 별로. 우리는 엄청 웃기죠. 그게 뭐 놀새, 평양 피양 놀새 뭐 이런 거 사투리가 그래서 사투리를 되게 좋아하잖아요. 우리도 원장님도 뭐 저 제주도 사투리 가면 이렇게 신기해서 자꾸 재밌어 하잖아요. 그것도 너무 재밌는 거예요. 그때 전철우 씨 그분 올 때만 해도 워낙 없으니까 그렇죠. 우리는 초창기 신기하니까. 그러니까 빵빵 터지는 거예요. 그 사투리에 그냥 사람들이 다. 난 사투리 안 써요. 그래도 코에서 콧물 나온다고 얘기하는 게 이게 뭐 사투리예요. 눈에서 뭐 콧물 나오거나 이러면 이상한 거죠. 코에서 콧물 나오고, 입에서는 침이 나오고 눈에서 눈물 나오고 이게 정상이에요. 근데 그런 거 제의 받은 적 없어요? 개그맨 쪽에서 이렇게 그런 쪽으로? 없어요. 없는데 댓글들 보게 되면 뭐 개그맨 해도 뭐 잘했겠다. 그러니까 그런 걸 느꼈어요. 연예인들도 여기 좀 오잖아요. 이렇게 연예인들도 옛날에 이렇게, 조금 왔었는데 지금은 안 와요. 그렇지 이렇게 하고 끝나고 나면 이렇게 이렇게 오잖아요. 왜 그게? 한의원이 막 삐까부쩍하고 막 이래 도시에 있고 이래야 되는데 시골에 이렇게 있으면서. 아니 원장님 얼굴 보는 거죠. 이렇게 오면은요 이게 논밭 입고 있잖아요. 솔직히 말해서 아무데나 오셔도 되고 논밭 입고 있어요. 그 재미를 이렇게 마음에 저는 이제 서울서 개인기 계신다 했잖아요. 항상 하루에 한 번씩 이렇게 이런 것만 코스만 와요 거의 다른 건 안 가고 많이 안 가고. 저는 일을 많이 안 하니까 하루에 조금뿐이 아니라 다 6-7시간뿐이 안 하고 낮에만 일 조금씩 하니까 그럼 여행 갔다 오고 한 2달간 여행 갔다 오고 진짜 베트남, 라오스, 캄보디아, 태국 이런 데 다 2달 여행 갔다 왔어요. 지난달에 갔어요 와이프랑. 그래서 그렇게 많이 안 하는 편이 아니어가지고 난 원장님 근데 머리 원래 염색하신 건가요? 아니요 원래 이래요. 원래 염색은 전혀 안 했고요? 응? 염색 이렇게 흰 거를 염색한 건 아니죠? 네. 멋있으세요. 연예인들이 그러고 다니잖아요 염색해서. 뭐 염색을 뭐 하러 해요? 옛날엔 염색했어요. 까만 머리도 하고 뭐 노란색으로도 하고 했는데 지금 안 해. 가끔 이제 요리사들 보게 되면 눈 감고 막 이렇게 오일을 쏠게 되면 일정하게 막 쓸리잖아요. 침 놓는데 할머니도 오셔가지고 여기저기 이렇게 만져보면서 놔야지 그냥 이렇게 눈으로 보고 팍팍 찌르는데 이거 제대로 찌르는지 어떻게 하냐고 막 그러더라고요. 제가 맞아요. 그렇죠. 무섭죠. 그죠. 별로 무섭죠. 제대로 보고 그래야지 안 제일 무섭죠. 제가 뭐라 그랬게요? 뭐라 그랬어요? 어머니 눈 감고 밥 먹으면 숟가락이 콧구멍으로 가냐고 귀로 가냐고. 불 끄고 시꺼멓게 눈 감고 밥 먹으면 숟가락이 입으로 안 가고 눈으로 가고 막 귀로 가고 그래니까 아니래. 정확하게 입으로 간대.
그 나도 15년 개들 찔러가지고 눈으로 보고 찌르는데 이렇게 꼭 만져보고 찔러야지 제 구멍 들어가는 게 아니라고. 눈으로 보면 어디 있는지 안다. 응? 눈 감고 밥 먹는다고 숟가락이 콧구멍 가고 눈에 가고 귀에 가고 하는 게 아닌데 눈 뜨고 놓는 건데 눈 감고 놓는 것도 아니고. 그리고 제대로 임신한 사람도 아들 딸은 못 맞추죠 원장님. 아들 딸. 다 달라요. 맥 그렇죠. 그건 못 맞추죠 맥으로. 맞추죠. 아 그래요? 근데 가르쳐주면 안 되죠. 아 그렇죠. 뭐 법으로 금지돼 있으니까. 아 옛날에 그런 거 맞추는 경우 있어요. 아들 딸 드라마 달라요. 보면. 확연하게 달라요. 아들 딸. 되는구나. 네. 그럼 드라마가 많네요. 그럼 옛날 드라마가 많네. 드라마에 그러면 그럼요. 허준 같은 데 보면 그게 나오거든요. 옛날에 임금이겠다 그러면 지금 그 뭐야 왕의 마누라 보고 뭐라 그러지? 중전 임신했는데 네. 이게 신을 왕자냐? 이렇게 연결시켜가지고. 아이고 실로 그건 거짓말이고 왕자냐 공주냐를 맞췄는데 아니 공주인데 왕자옵니다 이랬는데 나중에 공주 태어났어요. 그럼 죽었을 거 아니에요. 그렇죠. 이런 나라의 지금 그 대가 이어진 문제인데 왕자를 공주라고 하면 죽을 거고. 응? 그렇죠. 그런 거 아니에요. 맥이 다 달라요. 여자 남자 다르고. 그렇구나. 원장님 커피도 안 드시잖아요, 아까. 네. 그러면은 그래서 아까 고구마 사왔거든요. 고구마 라떼. 근데 커피도 안 드시고 술도 많이 안 드시고 거의 요즘에 그죠? 요즘에는 일하느라고 안 먹지. 원래 먹어요. 담배도 안 태우시고. 담배도 술 먹으면 펴요. 근데 건강 관리 엄청 잘하시는 편이에요, 그죠, 원장님? 원장님 건강도 그죠? 고기를 안 먹잖아요. 그 고기도 안 먹고, 그러니까 그런 고기도 많이 먹으면 또 안 좋잖아요, 몸에. 고기 안 먹고 이제 네, 운동하자. 채식하고. 축구하지. 네. 등산하지. 그럼 겨울엔 스키 타지. 여름엔 수영하지. 골프 치러 다니지. 여러 가지 운동 많이 하니까. 그래서 그렇게 건강하신 거구나. 네. 살이 막 찌고 막 이러면 좀 불안하잖아요, 그죠? 안 쪄요 살이. 그러니까 운동을 하시니까 안 찌는 거지, 꾸준히. 운동도 운동이고 일단 군것질을 안 해요. 군것질을 안 하고 밥을 옛날에 막 2공기 3공기씩 먹었는데 그냥 밥을 먹는 양이 정해져 있으니까 한 공기 이상 먹어본 적이 없어요. 그래서 일단 제일 중요한 건 군것질 규칙적인 식습관. 여기 살 안 찌는 거. 그리고 얼굴 봐봐요. 살찌게 생겼어요. 그렇죠. 더럽게 생겨가지고. 더럽게 생기지 않았어요. 아니 이게 원장님 만약 누굴 때려도 이렇게 사람들이 더 이렇게 이렇게 그 사람마다 좀 약간 보기 좋다 막 이런 분위기 있잖아요. 그런 게 느껴지는 것 같아요. 무슨 뭐 그런 걸 하도 원장님은 말씀하실 때. 뭐 원래 그게 이제 그런 걸 자기 본인이 그걸 진짜 얘기하는 거는요. 본인이 지금은 그렇게 안 하면서 옛날에 이제 추억을 얘기할 때 있잖아요. 왜 사람이라는 게 옛날에 근데 사람 같으면 그걸 감추고 얘기해. 지금도 그런 사람 같으면 감추고 얘기해. 그걸 얘기를 안 해요. 대부분 자기가 자기 얘기할 때 감추고 얘기해. 지금도 그렇다면 얘기 안 해요. 근데 이제 그런 걸 다 느끼고 이거는 뭐 어떻고 어쩐지 지금 사는 방법이 틀리니까 그걸 얘기를 하는 것 같아. 옛날 얘기를 갖다. 이제 그렇게 우스갯소리를 막 말씀하실 때 있잖아요. 그런 것 같아. 원래 우리 중국 갔다 온 사람들이 얘기하는 거 보면 몸팔려 갔다 온 것도 얘기 안 하는 사람도 있어요. 또 하는 사람도 있고요. 뭐 감옥 가서도 뭐 강간당해도 북한에서 보기에 그런 거 많이 나오잖아요. 근데 다 얘기하는 사람이 있고 안 하는 사람이 있고 그래요. 사람마다 틀린데 근데 그게 다 뭐 장단점이 있는데 일단 뭐 그 알리는 사람들은 진짜 그걸 어떻게 좀 바꾸고 싶어서 이렇게 얘기를 하는 거잖아요. 그죠? 그게 알리는 사람들은. 내가 과거 얘기를 네. 그냥 이렇게 감추는 게 없이 얘기할 수 있었던 거는 내가 지금 옛날 같이 비슷한 인생을 살고 있다 그러면 그렇죠. 얘기를 못 하죠. 얘기 안 하죠 그러면. 맞아요. 그런 것 같아요. 근데 옛날하고 다른 삶을 살고 있고 옛날 같이 살지 않고 옛날과 같은 삶을 반복되지 않고 살기 때문에 그리고 그런 피해 입은 사람들한테도 충분히 피해 보상이 됐고 그렇죠. 그리고 그런 행동을 지금은 안 하고 살기 때문에 그렇죠. 였었다 하고 과거형으로 얘기할 수가 있는 거죠. 그런 것 같아요. 근데 내가 살면서 언젠가 또 그런 일이 반복될 수도 있는 요지와 그런 환경이다. 그러면 얘기를 안 하죠. 왜? 저는 방송 보니까 옛날에도 그렇게 했다 하더라고. 이런데 이제 그게 벌어졌어. 그러면 요건 따블이 아니라 몇 곱절로 받겠죠. 그렇죠. 아유, 지금 원장님 이 지위에서 진짜 뭐 잘못하면 진짜 언론에 대서특필돼요 진짜. 그러니까. 이제 그럼 끝나는 인생이 거의 그렇게 돼. 사람이요. 아니 내 인생만 끝나면 모르는데. 그렇죠. 나로 인해서. 그렇죠. 내 자식들, 내 부모들, 내 형제들 같이 욕먹는단 말이에요. 맞아요. 그런 것 같아요. 그러니까 또 나를 친하다 생각하고 대단하다고 생각하고 본받을 게 있다고 생각한 친구들도 형들, 동생들도 얼마나 나 뜨겁고 부끄럽겠어요. 그렇죠. 그러니까 그게
이게 내 몸이 아니 된 거예요. 언제 어느 순간부터 맞아요. 내 마음대로 할 수 없는 몸이 된 거예요. 맞아요. 그렇게 되는 것 같아요. 이제 어느 정도 되면은 아무튼 너무 보기 좋아요. 원장님 지금 모습이 딱 이렇게 고생해서 또 지금도 고생해서 막 이게 사업이라는 것도 돼서 해서 안 되는 사람들은 엄청 막 망하고 막 이러면 엄청 죽을 고비 내기고 이러잖아요. 앞전에 뭐 노원구에서도 51살인가 그분 자살했잖아요. 그 세터민 이게 엄청 돈을 많이 벌어도 외로워요. 마음은 고향은 북쪽에 있기 때문에 또 친인척이 있기 때문에 원장님도 고향 가고 싶은 생각 드실 때 있나요 혹시? 가고 싶죠. 그쵸? 그러니까 항상 그게 돈을 벌고 안 벌고 벌어든 안 벌든 그 마음의 병은 다 있는 거예요. 그 공간적으로 그만큼 병이. 그렇죠. 마음에. 그게 얼마나 큰데요. 저는 충주가 고향인데 엄마 아버지가 농사를 졌는데 저는 주말마다 한 적이 있어요. 일주마다. 거기 지금 월세를 줬어요 지금은. 그래서 이제 그래도 가요. 그 사람이 살잖아요. 그 사람이. 그래도 가요. 그래도. 둘러보러 주위 사람들 만나러. 그래서 그게 고향이라는 게 그렇다고. 나는 매일 그렇게 가는데 아우 진짜 그 북에서 오신 분들은 얼마나 가고 싶을까. 그러니까 저기 저런 데 가서 통일전망대 같은 데 가서 이렇게 뭐 갔다 그런 거 대신 해소하고 이러잖아요. 근데 그게 해소가 안 되죠. 그렇게 간다래도. 무슨 느낌인가면 예. 그러니까 이게 한국에 와서 25년 됐잖아요. 그렇죠. 근데 항상 느낌이 네. 이제 고향 가야 된다는 그러니까 네. 이게 그러니까 심리적으로 이렇게 팍 안착이 안 된 느낌 있잖아요. 그렇죠. 조금 이따 이사 가야 되는 느낌. 그렇죠. 쉽게 얘기하면 네. 전셋집에 사는 느낌이라 보면 돼요. 그렇지 맞아 그런 거야. 계약이 끝나면 이제 그렇죠. 가야 되니까. 맞아요. 막 이런 또 네. 이사를 가야 되니까 막 네. 이런 느낌인 거예요. 네. 맞아 그럴 그러니까 것 내 같아요. 집에서 사는 느낌이 아니고 전셋집에서 사는 느낌이라 보면 되겠네. 그런- 그런 느낌이라 보면 돼요. 맞아 그럴 것 같아요. 제가 고향을 자주 가니까 제가 그걸 생각을 이렇게 해봤어요. 저도 집에서 곰곰이. 근데 원장님 또 지금 이제 이 의사를 하시면서 진짜 정작 아버님 이제 말씀하셨잖아요. 너무 속상해서 그게 제일 슬펐다고. 근데 그게 진짜로 그럴 것 같아요. 왜냐면 원장님 다 고쳐줄 수 있는데 웬만한 거는 안 그래요? 다 고쳐주면 안 되죠. 난 뭐 먹고 살아요. 조금씩 고치셔야죠. 아무튼 만약에 저도 제 아들이 만약에 의사다 하니 뭐 그러면요 마음이 든든할 것 같고 나는 막 100살 200살까지 살 것 같고 막 이런 생각 들거든요. 그게 왜냐면 내가 가까이서 다 나에 대해서 다 잘 치료해 주니까. 근데 이제 그거에 대해서 원장님도 그거에 대해서 또 마음이 더 아팠던 것 같아요. 제가 보기에는 왜냐면 그 고생한 것도 있고 이제 좀 행복하게 살아야 되는데 지금 그렇지 못하니까 이제 또 이렇게 살만하니까 또 가시니까 이제 얼마나 마음이 그렇겠어요, 그죠? 너무 고생을 너무 많이 하셔가지고 그게 그럴 것 같아요. 저도 그런 걸 느끼겠어요. 어머니가 너무 많이 고생하셔가지고 어머니 욕을 하면 집에 모시고 있겠다. 나는 그런데 못 보내겠다. 뭐 그런 거 갖고 그런 거 갖고 90세 돌아가셨는데. 그래서 그런 거 갖고 가족들이 그럼 내가 모시고 있어라 이렇게 얘기가 돼가지고 아무튼 그런 거 갖고 텔레비 한번 나온 적이 있어요. 그게 이제 유튜브에 이제 하니까 이제 거기 올라가 있으니까 이제 그거 보고 연락이 왔더라고요. 서베가 와가지고 한번 이제 나간 적도 있고 이 일에 그게 가끔가다 그거 저는 그게 이해하겠더라고요. 그게 약간 원리가 그런 것 같아요. 아무튼 저는 어제 이게 생각해보면서 원장님 너무 멋있으신 거예요. 너무 진짜 너무 이 해피엔딩이 거의 근데 고생 자살하시는 분들 주위에서 많이 보셨잖아요. 이렇게 들리잖아요. 가끔가다 뭐 매스컴에 안 나오는 사람도 더 많고 그죠? 근데 진짜 너무 마음 한구석에 돈은 벌어도 외롭고 그래서 그러신 분들 극단적인 선택하신 분도 있고 돈이 없어서 또 생활고 때문에 하신 분도 있고 여러 가지인데 일단 마음에 그런 이제 구멍이 있는 건 확실하죠. 혹시 그게 그러니까 이게 진짜 어울려 잘 살아가는 건데 그게 힘든 거죠 거의. 다 노력해도 안 되는 게 있는 것 같아요. 사업도 그렇잖아요. 노력해도 안 되는 경우 있잖아요. 고생을 엄청 하고 돈은 진짜 다 망하고 이런 경우 많잖아요. 사업도 그런 것 같아요. 그래서 아무튼 뭐 모든 게 잘 풀려나면 좋은데 그렇지 않잖아요. 원장님 어제 그런 말씀하셨잖아요. 뭐 딱 원장님 제가 생각하기에는 이게 감옥 가서 고생하잖아요. 보위부에 끌려가지고 북한에서 탈북하다 북송되는 거 엄청 아시잖아요. 한국하다. 그래서 그게 얼마나 천만다행이에요. 그것도 얼마나 감사해야 돼요. 만약 그러면 진짜 그 원장님 성격이 견디지 못할 것 같아. 그래 진짜. 난 내 알아서 죽었죠. 예, 그러니까 그게 죽을 만큼 힘들잖아요. 그 많이 들으셨잖아요. 그런 것 같아요. 저도 그런 생각을 좀 해봐요. 원장님 그래도 이렇게 그나마 이렇게 그런 것도 없었고 보이부 북송된 이제 탈북가서 북송된 것도 없었고 너무 감사하는 것 같아. 그런 거에 대해서. 진짜 너무 지금도 이렇게 좀 고생을 하셨지만은 그만큼 이만큼 되기까지 너무 와 진짜 엄청 진짜 박수를 보내주고 싶어요. 북송 될 일이 없는 게 형이 남순 넘어가가지고 이미 추방되어 있는데 뭐 어떻게 해요? 그렇죠. 그것도 그 형의 잘못을
나라도 대신 씻어야 된다고 그러고 열심히 살고 그랬는데 맞아요. 탈북할 생각이랑 꿈도 맞아요. 안 꿨지. 맞아요. 진짜 너무 안타까운. 저번에 그 뭐야 북한에서 이제 내 가족이 딸들하고 아들 정유성 씨라고 그분 와 돌아가신 거 보고 나 울었어요. 막 그분 한국 와서 이제 행복하게 내 가족이 살아야 되는데 고생해서 왔자 죽을 고비 남기고 왔잖아요. 그분도 고생을 엄청 하셔가지고. 돌아가신 분은 가족이 또 있고 그러니까 네. 하시는 게. 그렇죠. 그렇죠. 너무 가슴이 아파서 막 눈물 나더라고요. 힘들 때는 막. 아무튼 너무 감사합니다, 원장님. 저는 이제 원장님 오늘 진짜 6시에 딱 나가야 돼요. 저 이제 가겠습니다. 예. 약속 잡혀 있어가지고 예. 어제 약속 못 만났어요, 그 사람. 못 만나셨어요? 예. 그러셨구나. 그러면은 저는 이제 약 뭐 여기 해가지고 이제 가겠습니다. 제가 예. 그러면 한약은 드셔보신 적 있어요? 저는 한약을 먹어본 적 없어요. 없어요? 네, 어머니 아버지는 해드린 적 있어요. 다음 주 수요일 날 나오거든요. 네, 그때 올게요 제가 찾으러. 네. 찾으러 오실 거예요? 네, 찾으러 올게요. 다음 수요일 찾으러 올게요. 그래? 예. 결제는 저기다 하시면 되고. 네네네. 약은 수요일 날 나오니까 예. 다음 주 수요일 날 찾으러 오시면 될 것 같아요. 예, 그렇게 하겠습니다. 그리고 그런 말 알아요? 아이가 이렇게 걷는 데까지 네. 몇 번 넘어지는지 알아요? 완벽한 보행을 하기까지 처음 들어봤습니다. 3,000번을 넘어져요. 그래요? 3,000번을 넘어지고 엎어지고 네. 쓰러지고 네. 기고 하면서 네. 3,000번이라는 걸 시행착오를 걸쳐서 네. 안전한 보행을 한단 말이에요. 네네. 그 전까지는 불안전한 보행이라는 거잖아요. 네. 근데 3,000번 스쿼트 해봤어요? 아니 안 되죠. 안 해봤죠. 예. 30번만 해도 허벅지 터질 것 같아요. 맞아요. 300번 하게 되면 그 108배라고 그러잖아요. 108배 그게 거의 스쿼트하고 비슷한 거예요. 맞아요. 이래서 앉았다 이 무릎이 힘이 얼마나 들어가요. 그렇죠. 근데 3,000번이라는 불안전한 그 넘어짐을 하면서 네. 걷기까지의 네. 완벽한 걸음을 걷기까지의 그 수많은 착오를 겪었는데 네. 나중에 살면서 뭔들 못 겪겠냐 이거죠. 그렇죠. 그리고 내가 당장에 지금 욱 하고 막 이러는 거 당장에 서운한 게 있더라도 네. 조금만 늦추면 돼요. 조금만. 그렇죠. 조금만. 제가 좀 급한 성격 때문에 많이 힘들어요 어떨 때. 조금만. 네. 지금 당장 할 말도 네. 조금 있다가 하면 돼요. 맞아요. 지금 당장 하면 나중에 꼭 후회를 해요. 근데 쉽지 않잖아요 그게. 안 하면 돼요 그냥. 지금 당장 할 말도 그래 조금 이따 하자. 근데 지금 당장 할 말은 이런 거예요. 배고파 이런 건 지금 당장 해야죠. 그렇죠. 한 잔 땡겨 이런 거 그렇죠. 지금 당장 해도 되는데 그렇죠. 남한테 상처가 되는 말 네. 또 아무튼 뭐 조금씩 그리고 그렇죠. 아니 살면서 네. 뭐 다 힘들다 그래도 네. 죽는 거 이상으로 더 힘든 게 있을까요? 그렇죠. 그렇죠. 그런 각오로 네. 살면서 뭐 못할 게 뭐 있어요? 맞아요. 맞습니다. 살아있는 게 살아있는 게 죽는 것보다 더 힘들다? 그래도 살아있는 게 낫지. 살아있는 게 낫죠. 살아있는 게 낫죠. 살아있는 게 당연히 낫죠. 살아있는 게 낫죠. 그래도 원장님 한번 죽었다 살아난 걸 저 계속 그렇게 해서 그런 고비를 남긴 것 같아요. 원장님 같은 경우는. 나는 살아서 배불리 못 먹더라도 네. 살아서 눈 뜨고 이런 세상에 이게 보고 그렇죠. 즐기고 그렇죠. 이런 게 얼마나 좋아요. 그리고 네. 또 하나 중요한 건 네. 최후에 웃는 자가 승자, 최후에 웃는 자가 웃는 자라고 하잖아요. 그렇죠. 거짓말이에요. 거의 좀 그렇다 생각하는데. 수시로 웃는 자가 이기는 자예요. 수시로 웃어야 돼요. 수시로. 그러네요. 명언. 원장님은 말씀도 이렇게 조리 있게 하시고 이렇게 그런 걸 또 많이 아시는 것 같아요. 명언 같은 거 이런 걸 또 많이 그거 적절하게 잘 쓰시는 것 같아요. 저는 참 그게 신기해요. 그렇게 쓰시는 분들을 보면은. 봐봐요. 택시로 운전하신다 그랬잖아요. 예. 이 손님이 저 부산 좀 데려가 주세요. 예. 갑자기 그러면 기분 막 좋아요? 좋죠. 그렇게 웃는 것보다는 그냥 평소 웃으시면서 네. 부산 가겠다 그러면 또 한 번 더 웃고 이래야죠. 맞아요. 가다가 저 다음 거래 내려주세요. 그러면 인상 쓰고 있을 거예요? 맞아요. 그런 것 같아요. 맞습니다. 아니잖아요. 맞습니다. 맞습니다. 아무튼 원장님 너무 제가 너무 감사하고
하고요. 너무 저 원장님 만나 뵙고 너무 많이 제가 머리가 너무 삶아서 너무 재밌다 막 이런 걸 느껴. 너무 그런 거 있잖아요. 왜? 예? 나 이분 만나서 삶의 터닝 포인트가 됐어. 너무 재밌는 거야. 막 너무 이게 너무 그런 거 느낄 때 원장님도 그런 거 느낄 때 가끔가다 어떤 분한테 그런 느낄 때 있을지 몰라요. 저는 그런 기분이거든요. 너무 너무 기분 좋습니다. 아무튼 내 기가 뺏기는 느낌이지. 아무튼 너무 감사합니다. 그래서 너무 감사드리고요. 원장님 자주 찾아뵙겠습니다. 뭐 제가 뭐 먼 거리 아니니까는 네. 저야 뭐 또 항상 움직일 준비가 돼 있는 사람이니까 항상. 아 그래. 제가 개인 생기는 게 장점이요 그런 거예요. 여행 가도 2달 여행 갔고 왔다 오면 그냥 편해 갔다 오고 뭐 또 어디 가고 싶으면 금방 가고 그게 장점인 것 같아요. 또 뭐 시간도 자유롭잖아요. 저희 같은 경우는 그렇죠. 뭐 아무 때나 뭐 자유롭게 움직이니까 너무 그게 장점인 것 같아요. 맞아요. 그것도 항상 감사하고 살아요. 저는 지금은 뭐 제가 뭐 이제 회사 그만두고 이거 한 지 얼마 안 됐지만은 이렇게 이런 길도 있구나. 그렇지 않으면 뭐 집에서 가만히 있으면 뭐예요? 오히려 회사 다니다 그만두고 택시. 그렇죠. 그만둔 지 얼마 안 됐어요. 저 작년부터 이거 해가지고 겐택시 요새는 아무나 면허만 있으면 살 수 있어요. 지금은 그냥 회사 그만두고 바로 살 수 있어요. 지금은 법이 바뀌어가지고 작년부터. 그래서 저도 그래서 샀거든요. 그러니까 뭐 그냥 이거는 그냥 자기가 그냥 자기 하고 싶은 대로만 해도 되잖아요. 겐택시니까. 그러니까 이거는 뭐 누가 뭐라 하지 않고 타치도 안 하고 원장님 성격에 딱인 것 같아요. 원장님 직장생활 못 하실 것 같아요. 택시요? 원장님 직장생활 못 하니까 직장생활은. 저는 직장생활 못 할 것 같아요. 네, 성격이. 네. 그렇죠. 엄청 싸울 것 같아요. 내가 하고 싶은 일을 해야 되는데 네. 누가 시키는 일을 못 하는 것 같아요. 그렇죠. 그렇죠. 예, 시키는 일을. 한국에 왔을 때 여러 가지 일을 많이 해봤는데 내가 알아서 하려고 그러는데 야 저거 빨리 안 치워 이러면 그렇죠. 안 하게 되더라고요. 그렇죠. 꼭 내가 치워야 되는데 사장님 손이 없어요? 사장님 가잖아요. 사장님 치우시면 되죠. 그럼 잘리죠 그러면. 다음날 나오지 말라 문자가 와요. 진짜 있었어요 그러요? 네. 그래가. 아무튼 너무 감사합니다 원장님. 너무 고맙고 제가 이제 뭐 이제 얼굴 아니까는 이제 가끔가다 제가 힘들 때 연락드리겠습니다. 알겠습니다. 네 감사합니다. 고맙습니다 원장님. 네 감사합니다. 예. 여기 경기도 양주에 박재현 원장님 한의원 진료 마치고 돌아가는 길입니다. 감사합니다. 고맙습니다. 좋은 하루 되세요.